ദൈവത്തിൻ്റെ കരവും കൃപയും ദൈവം മക്കളെ ആദരിക്കണേ. ദൈവം അപ്പന് മക്കളോട് കരുണ തോന്നുന്നത് പോലെ യഹോവയ്ക്ക് തൻ്റെ ഭക്തന്മാരോട് കരുണ. നിന്നോട് ദയ കാണിക്കുമെന്ന് നീ പ്രതീക്ഷിച്ചവരൊക്കെ നിന്നെ വിട്ടാകുന്നു. എന്നാൽ ഞാൻ നിന്നോട് ദയ കാണിച്ച് ഞാൻ നിന്റെ കൂടാരത്തിൽ ഇറങ്ങി നിന്നെ ഉദ്ധരിച്ച ദൈവമെന്ന് దైవത്തിന്റെ పరిశుద్ధాత్మవన్న దాసనోడు పరిశుద్ధాత్మదేవుడు తన దాసంతో ఆలోచన తెలియజేస్తున్నాడు. తండ్రి కుమారులు ఇలా జాలిపడినట్టు యెహోవా తన భక్తుల ఎడల జాలిపడను. నువ్వు చాలామంది నాకు సహాయం చేస్తారు, నా మీద జాలి చూపిస్తారని నువ్వు అనుకున్నావు, కానీ వాళ్ళెవరు కూడా జాలి చూపించరు, వాళ్ళెవరు కూడా సహాయం చేయలేదు. ఆ సమయంలో నేను నీకు తోడుగా దిగి వచ్చి నేను నీకు సహాయం చేసి నిన్ను నిలబెట్టినటువంటి దేవుడు అని దేవుడు మాట్లాడుతున్నాను. ഞാൻ നിനക്കുള്ള ഓഹരിയെ പരിപാലിക്കും. నీకు చెందాల్సినటువంటి యొక్క స్వాస్థ్యమును సొత్తును నేను దాన్ని కాపాడుతాను. ഞാൻ നിനക്ക് വേണ്ടി വാദിക്കുന്ന ദൈവമെന്ന് ആത്മാവ് നിന്നോട് ആഗ്രഹിക്കുന്നു. పరిశుద్ధాత్మ దేవుడు ఈ విధంగా తెలియదు, నీ కొరకై నేను వాదిస్తాననుకుంటున్నాను. നീ എൻ്റെ നാമത്തോട് ചേർന്ന് എൻ്റെ സന്നിധിയിൽ കാണിരിക്കണം. ഞാൻ നിന്നെ അവിടെ നിന്ന് ഉയർത്തിയെടുക്കുന്ന ദൈവമെന്ന് ആത്മാവ്. నువ్వు నా సన్నిధిలో నిన్ను తగ్గించుకొని అప్పగించుకున్నట్లయితే అక్కడ నుండి నేను నిన్ను లేవనెత్తి నేను వాడుకుంటాను తెలియాల్సి. ఓకే, గాడ్ బ్లెస్ యూ.